오랜만에 월차 쓰고 힐링 좀 갖겠다는데 누구냐? 진심 딱 봐도 회사겠지. 안 그래도 요즘 나 불러주는 사람 없어서 외로워 죽겠는데 그나마 불러주는 곳이 회사라니. 이럴 바엔 그냥 외로워 죽는 게 낫지. 신입사원아, 모르는 부분은 매뉴얼을 확인하면 돼요. 네, 매뉴얼이 어디? 아니 저번에 파일이랑 같이 줬잖아. 아니 회사에서 하는지 보니까 딱 봐도 모를 것 같아서 내가 친히 말로 설명까지 해줬는데 어우 진짜 도대체 뭘 들은 거야 얘는. 그래 참자. 제가 파일 보내드리면서 혹시 몰라서 매뉴얼도 같이 보낸다고 말씀드렸는데 확인 부탁드립니다. 내가 지 때문에 얼마나 스트레스 받는지 아나 몰라. 상사라는 것들은 뭐만 하면 아유 아직 신입이니까 이주임이 좀 잘 챙겨줘. 이 지랄이고. 신입들은 준비성도 없고 실행력도 없고. 아니 회식 장소 하나 예약을 못해서 결국 내가 하게 만들고. 도대체 회사에서 하는 게 뭐야. 아마 우리 팀에서 내가 제일로 만만한 호구일 거다. 밀린 이자에 남자도 없으면서 미리 준비하겠다고 마련한 결혼 자금만 없었어도 이미 지랄하고도 남았을 텐데. 아휴 몰라. 꿈에 그 인간들 뒤통수나 나왔으면 좋겠다. 확 그냥 달려가서 때려버리게.